তুলা, তুলা, হুজুর। হুজুর। আও সারা আমি লাইন ধরিয়া লাগে ভাত খাইতাম নায়, ভাত খাইতাম নায়, লাইন ধরি সারার পাও ধরি মাফ চাইমু যে জীবনে আমারে আর দাওয়াত দিও না, আর এই জাত বেআন্দাজি আর করিও না, দাওয়াতও দিও না। বারবার কইয়া আছি আমি যে এই জিনিসটা, এর বাদে উঠি এখন ওয়াজ করউক্কা। আপনারার মাঝে আকল নাই? আমি এখন কিতা পাও ধরতাম নি আপনারারে? আমি তো এক মানষর বাইচ্চায় কইয়ার যে আমি কষ্টর, দোষ কার? আপনারা চাইতরাউ যে অখনে মানে মিডিয়াত দিতা, দুনিয়ার মানষে দেখতো। আমি আগে কইলাম, যদি মিছা মাতি আল্লায় গজব দিলে, আর কিতা কইতাম? অত কষ্ট আমার এখন বুকে। আমি যদি পয়লা আইয়া ইখান জানতাম, জানি না আমার ইমাম সাব কানো এখন, আমারে যে গিয়া পাগল অইয়া আনলা অউ বাড়িত চা খাওয়াইলা, একজন মুদাররিস, একজন মাদ্রাসার মিয়া সাব অইয়া, একজন ইমাম সাব অইয়া, উনি নিশ্চয় অবগত, যেলা আমার ভাই অবগত, আমারে লগে লগে মেসেজ দিছইন, বস আমি ক্লিয়ার অইগেছি। উনি যে কইলেন সর্বোচ্চ 10:30, আমি যদি জানতাম দেরি অর ইনু বা ই বিএসএর ইনকলা, উনি তো জানেন, তে আমি কিচ্ছু খাইতাম। আমার ভাইয়ে জিজ্ঞাসা করছইন, "হুজুর কিছু খাইবা নি হালকা?" বুলে, "ভাই আমি খাইলে আমার অন্য অসুবিধা অইযায়, আমারে কেমন দেরি?" বুলে, "জি না, অউ আইবো আইনজন মাইনজন, আইয়র আইয়র কইয়া 2 ঘন্টা যাবাই দিছইন, যাবাই আইনু আরো আধা ঘন্টা, যাই হোক 2.5 ঘন্টা।" আমি ইলা জানলে কিছু খাইলাম অনে। এখন আমার শরীলো কম্পনি আইছে, আমার চউখে মুখে কাঁপের, যদি মিছা মাতি রব্বুল আলামিনে আমার বিচার করিলিবো। আমার জানে কর, আপনারা সারারে গলার লগে লাগাইয়া আমি কান্দিতাম, আমার জানে কর, আমার মুখ এখান, যদি আমার শরীলো যতখান চুল আছিল, অত গেছা মুখ অইতো, তে আপনারার নীরবতা এবং আপনারার যে মায়ার বওয়া আমার বায় তাকাইয়া বইছইন, আমি তারিফ করলাম অনে, আমি মজবুর। আল্লাহ তাআলায় আপনারার বওয়ারে পরবর্তী কার্যসূচি চলবো, আর আওয়ারে কবুল ও মঞ্জুর করউক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দোয়া করো। জি। কিতা কইছে? তুলা, তুলা, হুজুর। হুজুর। لا إله إلا الله، لا إله إلا الله، محمد رسول الله صلى الله عليه وسلم। কেউ কুন্তা মাতিও না, আমার ভাই হুনো। ও আমি এখন দুখ কইতাম কানো, অত সুন্দরে বুঝাইয়া কইলাম যে শরীলো কাপ আইছে। এখন যদি আমি আপনারার ইনু বই, তে যাওয়া লাগবো আমি খাওয়াত, আর খাইয়া আইয়া আমি এক লফজ বয়ান করতাম পারি না, নিষিদ্ধ। এর বাদেও যদি সিলটি এবং বাঙালি মানষে ই কথাটা বুঝইন না, যে বেচারায় অত মজবুরি আল্লারে সাক্ষী রাখি কইছইন যে মিছা মাতলে গুনা অইবো, আবার যদি আপনারা কইন যে আপনে তুলা করউক্কা, তে তো বুঝা গেল আমার লগে জবরদস্তি কররা। আমি আমার রাগ দেখছইন না, ইনু আমি দেখাইতাম নায়। আমি 1 সেকেন্ডর লাগি আইলাম না অনে। আমার ভাইয়ে নেক কথা কইছইন, সিচুয়েশন অন্যরকম অইগেছে। আইয়া আপনারার লগে দুরুদ ও ইস্তেগফার পড়িয়া মতটারে বিনিময় করছি, গাইল খাইতাম না করি, যে আসান খাত আইননি, আপনারা বুঝতা করি জিনিসটা কইছি। আমারে কিতা লাগি মজবুর কররা আর আমার বদদুয়া লইতরা। নবীজিয়ে ফরমাইতরা, "اتقوا فراسة المؤمنين", তুমিতাইন মুমিনরে কষ্ট দিও না। আমি মুমিন নি না মুমিন নায়, আপনারা জ্বালা কউক্কা চাই। আপনারা সারা মুমিন নায় নি? আমিও মুমিন নায় নি? তে এখন আমার জানো বদদুয়া লইয়া আপনারা যে ওয়াজ হুনইন, অউ ওয়াজর কুনু ফায়দা আছে? এটা কি আর লাস্ট শক্ত শব্দ কিতা কইতাম? আমি ইনু আইলাম না অনে। আল্লায় যদি কুনুদিন হুনাইন, হুনবা, আমারে দোয়া করি দিবা, বাকি হুজুর অন্য নৌকা। আমি মাফ চাইয়া। ভবিষ্যতে যত যাম আর যত কঠিন অয়, এখন আমারে বাদ দেও, আমি হয়তো কাইল মরি যাইতাম পারি, যাতে শৃঙ্খলা বজায় থাকে, ইতা করিও। আর আমার লাখান বেমারি অইলে তো আর হে পারতো নায়। আমি আল্লার কসম খাইয়ার, না খাইলে গুনা অইতো নায়। আমি আর না অইলে আধা ঘন্টা ওয়াজ করলাম, আমি পারতাম। আমি হনো মাতিমু। আপনে কেনে, আমার ভাষা বুঝছইন নি আমি, প্যারালাইসিস আলা মানুষ। ও দোয়া তো করি। ও কাকা, আমরা নারা একটা লাগাই দেই, নারায়ে তাকবীর। নারায়ে তাকবীর। আল্লাহু আকবার। সাবেরি হুজুরের আগমন। শুভেচ্ছার স্বাগতম। শুভেচ্ছার স্বাগতম। এলাকাবাসীর পক্ষ থেকে, শেরুলবাগের পক্ষ থেকে লাল গোলাপ শুভেচ্ছা। নারায়ে তাকবীর। আপনারার খেদমতো একটা আরজ, আপনারা হকলে হুজুরর লাগি দোয়া করবা। দোয়া করবা। আল্লাহ হুজুরর তনতনর মাঝে বরকত দান করুক, আমরা হকলে একবার পড়ি আমিন। হায়াতর মধ্যে বরকত দান করুক। আমিন। কত মানুষ ভাই অকল। যাইতো না হুজুর। বেকার যাইতো না। আমি বাংলার জনগণ, জনতার নর নারী, বেটাইন বেটিন্তর দোয়ার বদৌলতে 1 তারিখ আমি, 1 তারিখ আমারে যারা আদিনাবাদ গিয়া দেখছইন, হুজুরও আছলা, কত টেকা খরচ করি তারা মক্কাত থাকতেও নেই। আমি একটু মা শব্দ কইতাম পারছি না, অত বেমার আছলাম। আপনারা বাংলার সারা মানুষর আমি কিয়ামত পর্যন্ত ঋণী থাকলাম, মাকিত কইয়ার মিডিয়ার যুগেদি। আল্লায় আপনারারে বাহলাই দিয়া মালামাল করউক, আমি আর বদলা দিতাম পারতাম নায়। আমারে মুশাহিদ কাসিমিয়ে বড় বড় আলিম উলামা অকলর ডাক্তর লাগাইয়া, আমি বাড়িত গেছি না, বাড়িত থাকি বারবার ফোন আইছে, আইও। মা বাপ তো আছইন নানি, বাপ না থাকলে মা তো আছইন একজন ঘরো। তে ই জমিনো আমি এক কথা কইয়ার, কেউ বেজার অইন না জানি, আগে আমি অনুরোধ করিয়ার, মা বাদে, মাই বাদে, বাদ বাকি মায়া তো মানষে করে, মার ফারটা আর কেউ দিতো পারে না, পারবো না, পারতো না। গতিকে আমি প্রায় ওয়াজো কই, মায়ে বুঝইন পুতের বেদন, আইজ হাসার লগর আপনারারে মাতিতাম নি? আসলি মাত মাতিলে মনে কয় আল্লার গেছে থুড়া গুনা অইগেছে, মনে কয় কইয়ার, আমি শিওর কইয়ার না। অলা আশা আছিল, কইবা আপনারা, আমি 2 দিন রেস্টো আছলাম। ডেইলি একটা প্রোগ্রাম করি, আর 2 দিন রেস্টে আমি, কিতা অখানর নাম, মেজর টিল্লাত, মেজর টিল্লাত আছলাম আমি। জি অয়, মেজর টিল্লাত অনু, ইতা অত মাতইন কিতা লাগি? আমি কই দিলাম তো মেজর টিল্লা। আমি 2 দিন রেস্ট আছলাম, আর মনে মনে কইয়ার বুলে আইজকে আল্লায় দে, আর ডরাইয়ারও। খাতাতো লেখা যে আল্লায় টাইম টেবুলে যদি দেও, তে এখানে বর্ডারর কান্দার, বাড়ির কান্দাত যাইয়ার কি হবারর আওতায় হুনবা। আর কিছু বয়ান করমু, অখান আইবার মনে কয় আল্লাহ নারাজ অইগেছে। আল্লার জাত মনে কয় না, মনে কয় কইয়ার আমি। আমি অনু এক প্রসঙ্গে কইছলাম যে আমরার যে মুখ্যমন্ত্রী আসামর, হিমন্ত বিশ্ব শর্মা এবং আরো কিছু এক গুরুয়ে কইন যে মুসলমান অকল সৌদিত যাইন না বা তানতানোর হিন্দুস্তানো কিতা? কইলাম, হায় রে আফসোস, তারা জানে না ইতিহাস। বাবা আদমরে ভারতো ফালানি অইছিল জন্নত থাকি, অলা নায়? আদম আলাইহিস সালামরে ভারতো ফালানি অইছিল নানি, শ্রীলঙ্কাত। তারা ইতিহাস জানে না, না ই শব্দটা কইল না অনে। বাবা আদম তারারও বাবা, আমরারও বাবা। অউ কথাটা আমি কইছলাম আর কি। সুতরাং মোদিও আমরার এক ভাই। বাবা আদমরও তো আওলাদ কয়েক কিসিমর আছলা, হিন্দুও তো অইগেছইন এক গুরু, মানছইন না। অউ সেন্সে আমি কইছলাম, অখানরে কাটিয়া মিডিয়াত দিছে, ও মৌলানায় কইছইন মোদি তান ভাই। এরলাগি আমি হদিস পড়ছি, আপনারা হুনউক্কা। অউ আশা বেশ করিলাইছলাম, এরলাগি আমারে যা কষ্ট দিছো আর আমারে বুকে কষ্ট দিও না, আমার ভিতরে সব। অউ যা কষ্ট পাইলিছি, আর যদি কষ্ট দেইন তে আপনারার ক্ষতি করিলিতো পারে, আল্লায় না করউক। আমি বুধ অইয়ার তো আমার ফিরল। কারণ অনু শের এগু পড়ছি যে, "گر اپنا سلامت رہے مہمان بہت ہے۔" আমি সারা মানিয়া নিছি, সারা আমি সমর্থনও করছি, তসল্লুম মানিয়া নিছি। আল্লার হাওলাত দোয়া তো করিলিছি আমি আগে। এখন আমার হকলতা লম্বা, আমি ছোটো মোটো দুই তিন টুমা দোয়াও করতাম পারি না, আপনারা দেখছইন। গতিকে আমারে দোয়া করবা, আমিও দোয়া করমু। আর এখন বারবার কইতরা এক দোয়া করিলিতাম। আও সারা আমি লাইন ধরিয়া লাগে ভাত খাইতাম নায়, ভাত খাইতাম নায়, লাইন ধরি সারার পাও ধরি মাফ চাইমু যে জীবনে আমারে আর দাওয়াত দিও না, আর এই জাত বেআন্দাজি আর করিও না, দাওয়াতও দিও না। বারবার কইয়া আছি আমি যে এই জিনিসটা, এর বাদে উঠি এখন ওয়াজ করউক্কা। আপনারার মাঝে আকল নাই? আমি এখন কিতা পাও ধরতাম নি আপনারারে? আমি তো এক মানষর বাইচ্চায় কইয়ার যে আমি কষ্ট, দোষ কার? আপনারা চাইতরাও যে অখন মানে মিডিয়াত দিতা, দুনিয়ার মানষে দেখতো। হুজুরে বারবার কইরা, আপনার সামনে হুজুরে কষ্ট দিবার না, বেমারি। আমি আগে কইলাম, যদি মিছা মাতি আল্লায় গজব দিলে, আর কিতা কইতাম? অত কষ্ট আমার এখন বুকে। বেমার যে বুঝে। দোয়া করি লাগবে আল্লাহর হাওলা। صلى الله على سيدنا.